호머는 망가진 토스트기를 고쳤는데요. 그러자 공룡시대로 오게 된 호머. 호머는 과거로 돌아가면 아무것도 건들지 말라는 아버지의 말을 떠올립니다. 하지만 모기가 귀찮게 하는데요. 다시 작동하는 토스트기. 모기로 인해 미래는 바뀌어 있었죠. Hey, there's a bug that looks like Dad. Let's kill it. Okay. 과거로 다시 도망가는 호머. 안심하는 순간 티라노가 나타납니다. 놀란 호머가 재채기를 하자 티라노가 쓰러지고 마는데요. 호머의 바이러스가 공룡들을 멸종시킨 거였죠. 다시 돌아온 호머. Good morning, dear. What's my name? What? 놀란 호머를 진정시키는 맞이. 호머는 안심하게 되는데요. 하지만 역시나 미래는 바뀌어 있었습니다. Close enough.